阿金寶，你講个話咧，真有做，係無？你个doa咧，慢慢講咯吼，這樣意思九分天，係無？真正有做个。鐳，無，鐳哩，鐳哩。鐳哩。Hello，無想到，晚安，你好。什麼mang？Pada，什麼mang？ Belum, belum啊。哎，你什麼了？Lagi kerja, oh。哎，你有時間，你有做事。愛睡覺先啊。哎，想做愛到啥做事啊？Cari鐳無變哦，切，cari鐳啊。Cari鐳啊。買東西都無亂在講啊。哎，是咯，哎，老海，哎，老海邊無，老海一些人啊。應該undang个上下金包，𠊎看一下喂。𠊎 bagikan mun个。OK。Andi mang sai mua. Yang pan mang sai mua. Berarti dia今日就會初七、初五、初六過了，berarti dia災難無了，平安大吉。該隻電子人啊咧，哎喲，還會分啊！佢話到佢先到，佢話到佢先到，哇，報人了，你電子啊！係，你識恁厲害啊！你人三種去尋你啊，電子股，騙賊，哎。係，你識啊，你恁厲害死啊，你有人去尋你了，求你了，問安了，一隻鬼都毋會相信你啊，還講你厲害。𠊎出手從你啊，教會了，看認真啊，教會不空了吧，係吧？不講个東西，強个東西，騙你的，你个騙你个鬼啊，真是。對啊，又講个東西，騙你的，報人的，你報人的罪啊。你恁強報人，你無偷家私電子股，無人賺錢的，師傅哥。哎，但𠊎真正𠊎同你講話了，你愛好好做人，也係恁樣。 Halo。 啊？ Halo。 喂，Hakim Mau, selamat malam. Malam. 你係麼人？ Bang, Yang Han啊。 哦，Yang Han，OK，OK。現在你莫講，minta maaf ya，𠊎毋係同你講話啊，minta maaf，懂个？ 所以你講人了，喏，咪哦，一路順風啊，你不落去啊，佢真个，𠊎攏識佢。 咩？S A 你嘛，𠊎S A說你好，𠊎說你好。 你莫講minta maaf啊，你莫講minta maaf，你還啊？懂个？ Jadi𠊎講你minta maaf，有辦法，係咪？哪裡還問你啊？ 你有得 無，無啦，你minta maaf，minta maaf吧，毋會就毋會吧，有問你 你無講問，講个minta maaf，無當問咯。 啊，jadi你問Hakim Mau啦，你問Hakim Mau，𠊎可以同你minta maaf無啦？ Itu tergantung你話，你愛就毋愛。 Jadi，係啊。 你Hakim Mau講OK就OK吧。 Hakim Mau。 哎，會有campur啊，你兩儕相信會有campur啊。下个貓，你pertimbangan你下个貓可以嗎？ 係哦。上天用你有pertimbangan， 你有下个貓用兩儕相吵呀？ Ya, kalau namanya tokem itu kan keikhlasan hati不要人下面啦。 你下， minta maaf啊，你講minta maaf。 不要人下面啦。 毋係說你講你還問你啊，𠊎自家交本本下，下件包會salah咩？𠊎用講會咩？ 有啊，有有啊，tokem itu dari pribadi。 你還愛問你啊，𠊎有恁樣个心啊，tapi咧，𠊎serahkan分下件包kan boleh。 有啊。 Minta maaf你還係。 你毋曉誒。 哎，你莫minta maaf，你pelanggaran。Udah。 Kalau tokem macam, kalau tokem macam cek有人下itu dari hati sendiri。 哎，我問過下件包咧，emang下件包khusus mengurus。 剛才比較低啦，mana？你想想比較低。 Itu ada pelanggaran ni, orang punya dah dia ngai minta maaf ah. Kai sasan ni dia aja minta maaf kat ngai ah. Udah ngai ngai hanya dong. 毋係你莫minta maaf。上上上。莫minta maaf上。你udah posting𠊎，該種个人講壞壞，𠊎喊你minta maaf咧，你又無意思也salah，阿妹都來打阿妹都。哎喲，你還出M出M，無ngaku kesalahan呢。𠊎啊，𠊎 berani甲大自家裡minta maaf啊，你masa毋敢，你真真个，哎喲。好吧， 你退，你退，今晡日都退哦。 係哇？啊，𠊎聽你有minta maaf無？你無多講啊，多講𠊎知啦。 哦，你忙你無知啦，你還識問你啊？你行个上來，𠊎minta maaf。Itu fungsinya buat kamu apa？ 哎，啊，下件包，𠊎問問咯。啊， 哦，𠊎 minta maaf，𠊎 minta maaf，你毋明啊？呀嘛，下件包，你哪下件包？你，所以講， 你minta maaf ikhlas semua, ikhlas semua。 OK，OK，所以講你，𠊎甲你minta maaf，你想你啊，歡喜，𠊎甲你minta maaf吼。 你說歡喜啦，kalau你甲自家道歉啊，下件包。 啊，好啦好啦，今年啊，今年每過年過節啊，好啦，甲你minta maaf啦吼，這樣。 啊，下件包，你terima个人。 跟你兩儕話，講到跟你兩儕hati話。 呀嘛，根本你無terima个，你兩個愛terima，無terima。 𠊎不曉，那個𠊎都，你沒改對，𠊎salah，𠊎 terima。 𠊎先terima，所以講我terima吧。 有有有。兩條，一頭兼兩條。 哎，哎呀，電子股啊，那個嘛，佢聽得到，講𠊎先自在，講買超市，又買超市。講幾擺啊，你師傅係恁強勢啊，你會喊愛頭家，到尾會無人相信你啊，到尾你个屋下肚會吃个叫，騙人个鐳啊，又講人相信你，又鬼相信你啊，狗鬼，你真真哦。人家真真鬼春三年歲。 所以你講你還問你好無？ 啊。 𠊎知𠊎去古晉啊，有少做無得？ 你還在做啥啊？ 係吧？ 你毋係馬龍姑，恁多少做，愛來古晉你做？ 無，𠊎先去問了。 啊，到對面有間路啊。 馬來西亞那個台啊，佢講啊。 像恁樣个人來啊，你做啥啊？ 哎，毋係啦，毋係你若會毋好啦，你還講啦？ 第一，你都毋曉改出，第二，你都無力，第三，你想我變人。 毋係說你好，剛剛一下嘛，是該你無得咩？該你頂下頭，姑娘面咁變手啊！𠊎毋係練台樣，老皮樣。啊，無知啊，就喊你講，喊你講。 你叫𠊎笑笑啊，阿老。 麼个本來討論minta maaf啊，又罵𠊎，你那是。 無，無，搞笑，搞笑。 知道無？𠊎講个機會分佢，知道無？你也做人無做得好，𠊎講，你人也做得好啊。 該人討論看到啊，真有變天啊，個人把大罵人，你把人討，人真个殺人有的。 知道無？人聽好个做人啊。 你上人个立場，又愛惡人，𠊎無介紹分你，你惡人。 你曉麼？知道無？從今晡日你做realita，你做realita kehidupan，你做人無做得好啊，你50-50啊。 毋係，毋係，像你上一個恁多人講，分人吵人啊，毋係，毋係，毋係。 該個頭先人啊。 你該你講，分人吵人。 做人啊，你無做得好啊。 你愛講你隻啊，你愛教會啊。𠊎去講佢陰人又買啥買啥死都掉價，講外該山口洋公司山个，該三種都佢陰死啊啦，該大公司山个啊，連湯路个啊。啊，該才分佢用个話，買好意思佢用恁講哦，佢一下講恁樣个位置對吧？ 咩啊？ 啊？ 好啊，你講你基本上無嘢，說你，你啊，你會講幾多買無嘢，你啊？ 啊？ 你講幾多買？ 你甲人了，𠊎甲你講了，你一人了，永久了，自家都會講佢，因為了，你一人了就秋風人了啦。 該佢乜自家來，自家講幾多買？ 你無看佢个地圖个啊？佢有講。 𠊎聽你講个啵，做麼个意思？自家搭自家兩兩台啊，自家講較細兩个人都嘛，𠊎意思啊。 佢意思佢講啊，爸話食毋到6日到，意思食毋到6日到啊。 啊？好啊，𠊎乜跟你講了，你幫𠊎去飲了啊。 你這真正哦，搞搞。 無，仰愛人自家無來聽佢，所以講，自家乜樣來撇啦。 無愛無聽佢。 啊，自家講佢，自家罵佢，講佢罵佢多，講罵佢多嘛，就罵自家無喇叭樣个啦。 啊，你是做麼个？你先愛你講啊，你啊，還分佢兜人曉死啊，你啊，意思咧，你兜人按啊，無被騙个啦。Tapi佢兜人家按到按定咯，然後毋是講啊，那還講。 自家來撇10個人啊，自家來撇一個人，自家家己講，講幾多無？ 我嘛騙錯錢，騙錯啦，講無。 仰个人無佮佢多講話，無佮佢多來來去去，仰个出好無相識。 無，𠊎無來，無，𠊎幫識，你幫識，看起來吧，tapi佢，你講个講去，佢那就會講人，你這個奇怪。 哎，你會講？該佢都無躲避啊。你講來講去無？你講來識講過無？該你聽落去咧，樣樣佢，𠊎講你家己樣樣个下變頭樣啊，𠊎想到你啊，假如你愛來練你知啊。𠊎講，自家講話，自家咧係教好麼人就變麼人哇。講較好來講Prabowo來，Jokowi來，彭雲平來，樣啊，較semangat自家講咯。這自家講到100幾60咯嘛。 這個Prabowo見每個人，每個講，全世界个總統个，全世界个，个恁強恁得。 係咪啊？ 該Prabowo啊，佢每個啊，準準出个啊。 佢Donald Trump樣个，Donald Trump放狗个，放，該Donald Trump你講麼个講个最強个，講全世界个總統个最強，這Prabowo講你聽咯。𠊎敢好佢个，啊？ 這種嘛，佢傻个，佢傻个啊，傻个啊。 因為佢傻个嘛，你無，佢驚這Prabowo這，佮這中國个總統太好啊，𠊎講你知啦。 Kalau佢係得失到每個得失到印尼總統啊，這个在巴布亞个金礦个，佢無分佢開啊，還係無？ 著，第一，第二咧，佢驚咧，佢驚咧，買咧，中國啊咧，佮印尼佮太好咧。你看中國佮印尼个真好。 你知啊，該種个，在該種个Freeport，沒有，PT Freeport。Freeport。 係咪有日日？係咪有很多？係咪有？ Freeport哇。 Freeport啊，Jayapura，安晒金礦啊，Papua，Papua。 啊，但係佢毋敢在這度印尼2萬，現在佢都毋敢談哦，這印尼个，那個，你講啊，他們十分大啊。 著。 你講啊，你為了暴利，你𠊎無騙你啦。𠊎講，𠊎可以做个亂menteri个kabinet啦，𠊎無騙你。 你無讀書？你有讀SMP，SMP你有SMP你有做menteri，SMP啊，該Susi，Susi乜做你menteri，佢讀SMP啊，你都Susi啊，menteri perikanan呢。 該Susi，該Susi又仰般無讀有書，你乜這個？ 佢讀SMP，SMP，SMP。 該海都係跟你做單咯，咪知。 該上个來燒，來包。 Ya。但係該Freeport itu就好大嘛，walaupun bagi 50% ada還恁大啊，係咁咯。Ini kan無做，本來个做，𠊎个都个banyak 50% kan。 你無思想，你講个思想啊？ 𠊎講啊，印尼燒个Freeport啊，50%啊，佢个 51，51，51。 哦，51啊。 每個49啊，印尼51啊。 無啦，做生49啊，無做生51啊。 分Jokowi，分Jokowi來啊，啦，Jokowi來个，我都Jokowi做个哈。 哦，𠊎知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 。該Freeport呀，完全个，該沙，該泥个，會載人，每個你講錢啊，walaupun 51啊，該沙，該泥會載人，有點累啊。那是semua分佢載人，你話，你這个Papua，我聽个呀，該个Freeport，你這分佢開个，你這一到發嘛哈，也係無啦，發到被開个，就空个。 但是我對對帕莫修个哈，帕莫修个kontrak。 帕莫修个kontrak个恁細，makanya kamu yang kayak 帕莫修。毋係，佢毋可以putus kontrak，佢係講perpanjang去啊，毋可以啊。 做麼个毋做得putus kontrak啦？Karena佢有perjanjian，有surat perjanjian，毋可以。 Tapi kan ada yang si yang有錢，个Papua。 Seumur hidup，tapi每個月。 該毋可能每個月啊，一到隻總統頭來有幾多？ Makanya你kan講問个到幾時，𠊎講到中每個月買了樣啊。Jadi無berhenti啊。 你看嘛，這個印尼个家長啊，哈，大家用个溫室呢，該來又分佢个中國人嫌，自家个也又分中國人嫌。哦，自家个也呢，這現實个你問題呢，也了分个中國人嫌啦，毋係細路哦。 你嫌佢做麼个無？ 你嫌佢養牛咯，毋係， 毋係，毋係，毋係，毋係。你知嫌佢麼个無？ 嫌佢做麼个？ 佢嫌佢，嫌佢醬，嫌佢醬啊，jadi嫌佢醬，佢變牛奶啦，jadi意思過sehat啊，佢無食牛奶啦，佢食个醬變牛奶啦。 哦。 Makanya佢很貴。Jadi該醬佢變佢咯，用食了變牛奶，jadi pengganti susu啊，jadi佢無食个牛，kan意思講kan香。啊，jadi咧佢用咧齋了啊，用咧buah-buah了啊。 該水啊，分佢賣啊，該皮啊，分佢賣啊，麼个再分佢賣手。 中國人咧，佢無食牛奶，佢食椰漿啊，佢椰漿佢變無牛奶啊。過sehat个咧。 啊。 過sehat啊，過麼个好？過sehat啊，這個客家話講麼个？ 過樣个身體過健康，係哈。 Daripada食牛奶，牛奶。 到你个樣个啊，你个啦，在溫室Maluku，溫那個Sulawesi啊，麼个分佢食到手啊，那印尼班，班無變。 哦，你啊，可以哦，你啊，佢愛樣个哦。愛麼个哦，愛係hilirisasi啊，hilirisasi也係可以帶走啊，可以愛你做生樣可以寄出去啊，你聽見無？我都Jokowi手做个哈。Hilirisasi啊，hilirisasi，你相信無？ 跟你个這個Maluku啊，个一殺奶 啊，佢Maluku个，你已經可以人在中國，佢愛olah先，olah變哦，你變生樣可以賣啊，樣可以帶出去啊。係話佢有得物上咧，話一哭一哭話佢樣。 啊，係往擺間咩？往擺間佢買个樣係，買个樣係，吂上去。 哦，佢買有可能。買，佢買。 啊，兩可以，你harus愛你啥時間，兩可以買。 Tapi該係兩班个都一毋少，你不敢買个，但是哦。 哎，該你做買無？你做樣个做田肉啊？ 係話，做你都下背下背田肉啊，係無？ 嗯，做田肉啊。兩個月了，5個月，pokoknya waktu Jokowi做總統啊，也幾多有樣啊。 其實今年个係恁辛苦个全世界咧，啊，無佢用哪bergerak，買用哪renovasi kan，你係咁樣講，係幾 Karena佢無厲害人，無恁多厲害人，厲害人佢出个樣做厲害，佢無轉，佢無轉來做。有厲害人，tapi無轉啊，樣啊，無轉來做啊。 有厲害人來，佢無轉來為自家个結果。 啊，因為工錢細啊，這個了，意思講，該kehidupan tidak terjamin啊。 哦。 你啊，你啊，跟像自家讀書，印尼讀書，跟意思政府有教，政府教你做讀書出大學。你啊，聽到讀大學，你無轉印尼啊？你做恁樣啊？ 啊，該係啦，這個當然無吧。 啊，你像你跟來讀書，你無鐳kan，啊，𠊎政府教你讀，你出外國讀，意思讀你老師學kan。你讀老師學，你無轉印尼啊，你變恁樣啊，你多樣个啊，你嘛用印尼鐳啊，用政府个鐳啊。 你全世界都無啊。 意思嘛哦，你可能印尼啊，咪意思講到佢，你讀高个書，你轉來意思做到都𠊎印尼𠊎做做樣个啦，過來个工錢都毋夠啊，毋做做啊。 也有UMR真正毋夠啊，佢無樣三條人啊，做到去。毋知呢。 哎。 如果係講佢無tunjangan到，佢無tunjangan到了。 看地方哦，你講係巴生，巴生也無你特別有四五條，你講係有啊，多三條人、兩條人啊。 係講佢無tunjangan，但係佢會korupsi，但係樣啊，佢無因為佢家己恁細。 哎。 那毋該得佢會korupsi，你本忒細，佢也無變。 本忒細，佢無打緊，話到佢落街係因為鎖過啊，因為辦鐳啊。 所以calon你就bupati，你都愛一道理無下个無，該係，對哦。啊，calon wali kota咧，你無恁多鐳來calon咧，你完全个 THR嘛，THR嘛。 所以因為calon無樣會發空，該个鐳做下來發空，會神經病啊。 莫講bupati所樣，做lurah aja，還係愛用到你出啊，lurah，memang bupati係哦。 啊？ 就賣鐳啊，賣鐳啊！你20分3萬啊，該佢3萬5，也3萬5佢4萬，你21，該21該四少啊？ 我哋做DPRD都做唔落，都唔係發空過得啦，係嘛？ 叫咩咩啊？鐳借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 鐳樣樣，錢都錢唔到啊！啊，這個一隻客家話，我咪講唱歌，一隻叫咩錢樣啊？咩鐳咩賺錢到啊？老客家聲啊，老客家聲都咩名喲。無買佢以前唱歌做無加入个，入个無加死啊，你呢啊？ Jadi做唔到啊？ 做唔到啊，masa認識，鋪頭人認識。客家唱客家歌啊，前年你前輩，大可會無別，他前唱歌，唱客家歌个， 哦，名。係啊。Andi Mac。 啊，係啊，Andi Mac啊，該係你个鐳係你个小孩來說啦，因為先出來啦，你咩話？ 佢先wakil bupati Bengkayang啊，輸啊。 輸少啊，佢先啊，个鐳有多少啊？ 輸，輸，輸，無變。 買追買少啊。 該佢係bagian，該佢bagian Bengkayang，咩三條樣。 係話，輸啊，佢話，佢咪先很多鐳啊。 總个輸一定係，tapi Prabowo係內心，無輸3年佢還係靠，佢內心。 佢鐳多，佢鐳很少啊。佢老太一定要開啥嘛？佢老太一定嘛？ 佢老太用个係咪名啊？𠊎毋記得咗，下心係咪名啊？有下心。 佢老太鐳很少啊。Pengusaha sukses係人个啊，佢鐳很少，佢鐳咯。也來落買哦，落水樣啦。 一落大下先，𠊎識你哦，一落大，在Soekarno-Hatta个飛機場，你到佢講𠊎共飛機香港。 係啊，Hashim Joyo Kusumo。 啊，Hashim Joyo Kusumo啊。 佢係Sarawak个女啊，你話佢係Sarawak个啊？ 係吉洛泰，吉洛泰啊。 吉洛泰，吉洛泰。 哦，吉洛泰。 Prabowo，Prabowo做阿哥。 Kusumo啊。 Prabowo做阿哥。 啊，對不對？ 佢爸幫擺到有銀行个人呢，你話佢無鐳人啊？ 這係唐人哦，這係唐人哦，是這個還係無？ 係，佢唐人，佢係唐人呢。毋知咩名，佢爸唐人名，係咩名哦？ 係咪吼？有老有个人袂得啦。 咩，佢客家樣个唐人名啊？ 佢sebenarnya這个去到佢咩客家人，佢係麼人啊？佢係毋知麼人樣講。毋知咩啊？ 佢係有啊啦，可能佢老个自己有愛唐人。 有愛唐人。這老妹都因為用个Katolik，因為 老老人，老老人。佢个，佢咩，佢老太都Kristen嘛。佢Prabowo就樣來，都回教。 佢Prabowo回教，但係教个樣个拍莫个妹，係佢莫拍莫个妹，佢攏看个回教。 係。 攏大家樣个，毋會salah个。Prabowo个爸係做你們，佢个名字啊。 係，往擺，佢有銀行个人往擺个擺。 佢做你，bukan內menteri atau拍莫menteri，有無意思啊？ 係，佢往擺大粒人咯，makanya佢應該講佢鐳，無鐳个人，往擺都有鐳个人啊。 佢都搞到拍莫个妹，拍莫个妹毋會salah，佢都養一隻來，結果養个98年時候，之時啊，就是佢都分開，就那時候佢都離開。 佢兩儕都無交住啊。 離開之時，這係，這大部分是佢想來坐會，你坐毋得啊，還後生啊。Sebenarnya佢爸都，佢創業老得一浪坐啊，tapi無變啊，下背前交通啊，坐毋穩啊。 佢走啊咧，佢走Jordania个。Makanya佢Jordan，佢Jordania工作都會好个，佢兩儕。 佢都啥个都派佢啊，派佢壞啊，意思啊。該memang愛麼个壞啊，就是愛麼个名聲壞。 佢毋會壞啦。 Sebenarnya佢阿婆都毋會壞，講佢恁為人民个人咯。Cuma佢 𠊎講一啲啊，𠊎講一啲啊。話對對咧，𠊎講一啲，佢係無走咧，自家咧話都亂个咧，該兜會被抌死，就佢毋會去做走个樣啊。Jadi waktu itu kan lagi亂。Itu perintahnya itu kan tempat ditembak, ditembak lah. Kalau佢係無走咧，愛毋會佢咪ikutin aturan，佢咪打了係嘛？Jadi人民被打走啊。 好，該佢真正殺到，父母還把到殺到。 啊，itu kan意思kan佢bawahan，kan意思佢當官有panglima，係無啦，有suruh，意思佢kan diperintah。喊定，喊帶麼樣啊，帶麼ditembak啦，佢毋會，佢咪走咯，走kan佢毋會打。佢做走个樣啊。 Tapi佢个Wiranto个pangkat過大daripada佢哦。 佢做komandan呢，Wiranto。 Komandan呢？ 佢往擺kan Wiranto kan，佢做个komandan，个Prabowo kan佢bawahan。Agung Gumelar lipan wa. Tapi佢係本人个面部那个錢啊，佢老實實佢無按殺。 佢因為話kambing hitam話，人來佢話。 完全毋會分佢傷个錯啊，佢都到啊，毋會分佢傷啊，佢都認乜嘢咧。 哎，可以話，emang有做，有做人，kan意思講到你啊，講到你做komandan，𠊎做bawahan，你喊𠊎咪喊𠊎咪，𠊎有做，emang有做人。做，tapi𠊎無殺死樣个啦。 該做較問題，該死尾人去做毋會殺啊，咯，係無？ 意思樣啊，咪咯，aktivis樣啊，你aktivis哦，咯，SM樣，你班樣意思講到咯，樣帶頭亂樣个呢啊，帶人亂樣个啊，aktivis啊，啊，樣意思這做佢啊，jadi有做，有做佢咋，tapi佢無殺死。結果佢咪落去當擺啊，該做佢定做啊，該佢咪講出來啊。 分死尾啦，暫時分台灣死尾个愛情，咪講死个人嘛。Jadi佢kena kambing hitam佢就走啊，佢就走Jordania去啊。係無去，係講佢無走往這，佢對我分你，這個人民啊，會對佢贏啊，佢有吃重啊，這個無吃重人民有麼个靠佢贏不了空啊。 哦，靠毋贏。 佢重點大嘛，佢無自家唱，還無會擔心時，jadi佢毋會啊，佢毋會，佢咪走咯啊，佢走佢變人家來个kambing hitam啊，佢都來佢話。 啊，該錢你也擺在腰痛，擺拍無擺樣跌下去。 Karena樣來，karena sibuk, mahasiswa sibuk，麼个去，麼个都去啊，你知哦。意思貴啊，人民難賺鐳，tapi你都貨物恁貴啊，這，咩老腦，咩樣樣，咩減機會啊，你都犯貴，減機會，佢看到唐人多鐳，佢都減唐人鐳出去哇。減唐人鐳出去啊，emang意思講咯，你恁多樣犯貴，犯貴是鬧唐人呢，佢減樣機會哇，咩聽來哦，你看那麼搶先無啦，apa个爛貴爛貴，無鐳無鐳，佢咩順機會咯，啊，緊發緊發緊鬧緊鬧緊鬧啊。 該時毋係單單出嘛，該時錢啊，恁多出啊，用減機會啊，叫做。 減機會哇。因為你無看佢都把買再俾把轉來，買，咁無買再俾把手轉來，買電視，買幾百把。 佢搶打緊啊，佢把放火燒啊，你知道，這你得人驚。 該放火燒是什麼呢？放火燒是毋係該搶晒燒呐，該樣个，該emang該意思講到嘛，你像你講，你店啊，你店突然落啊，突然落你壓你咪燒咯，燒你就走啊。你啊，這個無可能啊，這個講到你啊，你落去搶啊，又來燒，該無可能。Jadi該燒啊，你有个emang有个orang di luar燒，有个該店个人燒樣呢，該咪燒死真多啊。 該人燒到人多。 Jadi你落啊，你老鋪落啊，落去搶啊，𠊎都燒啊，燒个無𠊎穿哇，穿你係變樣嘛，係燒死死嘛。 哦，該搶人全都死咯，這度咯。 哎，沒啦，該咪真多死真多啊。來，你落去搶啊，你落去搶啊，𠊎下燒，𠊎都無𠊎鎖哇，𠊎都走啊。該咪真多樣燒死咧。 頭牌毋會哦，吼，麼个也無哦。 該你壓倒啊，像你講到啊，像你樣啊，你開店大大樣啊，壓倒啊，你來搶你个貨啊，你咪等佢搶啊，該你打打緊呀，你咪等佢搶哦。一下搶下去啊，你下燒啊，你都穿入門哇，你鎖匙卡到啊，佢打會出。 這種事啊，實 到。啊，該無變啊，啊，該咪全都用燒个啦。 啊，嘛，準看𠊎分你搶，世界也無了，結果你也無啊。 那，你這鎖，那，帶有鎖匙啊，你無一下鎖啊，就那。 跟住嘛，但你嘛，該鬼咧，該搶咩燒，我買下佢，我買該最香个，講挑最香。 哎。 講挑个一條路咧，拖等去咧，拖到話該些爬山个，哎，跟住呢，別人就燒个地方。 哎，我對都𠊎个家人來爬山啊，嘛吼，97年咪使啦，得96、97都那，97零年咯，像98、97个。 你也會碰到，你也會碰到。 𠊎今日等不死啊，忙啲來啊，到自家人啊，尋人做工啊，尋人做工，也嘛一下坐啊，到啊自家，哎，个石鼓乒乒乓乓啊，邊咪刀啊，嚇到啊，𠊎啊，咪知。 該錢啊，該錢就會恁多，該都有鐳有鐳，就个你喺度係咁。 係哇，𠊎今日，我對東，𠊎今日等不死啊，來啊，到啊，也嘛點石鼓啊，所以咪飛𠊎啊，咪刀啊，咪鬧啊，乒乒乓乓，乒乒乓乓。也嘛不死啊，背後去，人背後个，跟有樣哎。 有洗身CD往擺那個的。 吂有。 哦，berarti kan洗身CD berarti 2000蚊个。 新新樣做个，吂有洗身CD。該我對都kan買吼，該還真多人家己嘛，該買東西還真多人个的。 Kan yang kaya jembatan besi dari dulu都恁老个地方，還係講个。以前有火車橋嘛。 係話石鼓，吂，咩，吂得，咩火車橋喏，吂得火車橋喏，你面前你啊，去jembatan。 Besi，那個tembus，獨立啊，獨立一，獨立二，獨立三， 咩，吂安，吂安，吂安，可以去jembatan besi啊，這條路啊。 可能洗身CD你都殺哇。 哎，仰啊，兩個橋，兩個橋啊，你啥？ 啊，兩個橋berarti，兩個橋berarti，安殺，jembatan安殺。 係哇，這你啥哇，𠊎這講你啥哇。 也嘛，該擺上个地方，還行到毋會个地方，還咁講。 係咩啊？但有你話對。 該𠊎真正有一無影，𠊎行到𠊎無見你啊，你也不跳。 𠊎就奧巴馬，吂該歇，𠊎都去，你該歇你，你知無？就到爸屋了樣啦，𠊎都知屋。 Tapi印尼个地方，你還係你講來講去，自家來行咧，也不頭擺上去安全，毋會有搶。毋會。 有啊？ 毋會搶人，人搶往擺會搶人个，你毋會。 哦，係哦，往擺無搞哦，你阿媽往擺一啲哦。該買，該去買東西，別人个路去呢，路去去招貨，招你買啊，你下落个啲對，你會對啊，到个叫出掉，你叫啊，你需要出來啊，𠊎無騙你啊，該原本都無寫啥。佢路出來買東西kan，路出來買東西，轉到去買手錶，買麵包，買雞，買，佢路个錢，你招你，你就得打你kan，愛kan。啊，佢攞你个啲對啊，攞你个啲對，你就出來啊，𠊎無騙你啊，你叫你去定佢掉啊。 哎，𠊎買以為買个東西會惡做啊，有樣个。 啊，佢叫你啊，叫你，你叫你，衝衝衝，你就痛無啊？你會辦無？哎，毋會去講道理，你就辦了个哈，你會落去个喊中間人个啲對啊，該幫擺就特別寫啥的。該會到，該蘭桂，該白王殺殺你們會到，哎，人們會寫啥？該蘭桂了啊。 該不在愛上啊，个老闆啊，有上你都不在，你个講不小你來電。 你去多樣嘛？有麼个事哎？該啥？ 往擺𠊎食到到，𠊎放下个打。 你係佢招貨樣个呢？你去對落个啲對樣个呢？ 我去對个下來，𠊎就接無落了，我已經講。 你不對落，你都死啊！該人个練到个人啊，該啊。 無，𠊎往擺𠊎有个係慢的，𠊎對用，𠊎從對一下出，𠊎就幫腳走，樣講，該地方呢。 你係你該兩個橋，兩個橋，真多渡橋个，有買有打米機毛啥，兩個買有啊。 人睇大概啲渡个，會叮叮來叮叮去啊，个嘛。 那麼前來啲渡，𠊎食料料嘛，料啊，貴嘛，料食料啊。 Tapi 𠊎个毛噗噗落去个渡橋。 哎，看佢都渡橋啊。 往擺个家裡做到蠻有慘个了，哎，電裝鬧熱來个鬧。 對，打開嘛。 啊，該時咧，看見都市个最大个話，家裡做到，該個馬路間最大。 𠊎个，食本你个貴嘛，難爭啊，他們過去，會走死無命。咁難為大家，爭啊，他們過去，人總走。 你兩個會分。 打了个，錯个啦，佢話到這個愛贏幾多啊，一定出炸來啊，猛啲啦，出走呢。 Tapi往擺个朋友老年了，該个往擺討完个，我他擺該，往擺樣150千， 哎，毋敢哦。 我想要， 𠊎賭个買掉，賭个因為前擺該玩bola setan，就討个錢賭个bola setan啊，今日bola setan啊，用練啊，來練啊，去錢賭个。 啊，該叮叮講，啊，該先三兵个又落，兄弟又落，是。 咩？你去賭个無？去賭个bola setan無？那bola setan用大家咯，馬上用來去練呢，去練呢。 賭𠊎去賭𠊎做麼落去望嘅？ 哎，去賭干啊？ 啊，該時就他們做怪个話，還个無？ 毋對，毋識看到，𠊎毋識練，你落个鬼場識練。我个責任𠊎就走死無命。 啊，該往擺𠊎行最遠呢，該去賭，𠊎落去看。叮來叮去，哎，恁煩。 做麼个？看佢兜樣聊樣看啊？ 𠊎个小香水啊，小香水做紅白事做到幾百千个出落啊，𠊎个書啊，講个啊，對啊，有時候你往擺，小水往擺多歲，18歲，掉咗咩？啊，人掉鬼啊，每日禮拜个小香水啊，小香水啊。 哎，所以你種个種每年个前輩。哎呀，了啊，講哎，講哎呀，過嘛，哎，了啊，前輩，29个啊，前年，搞了你講真心个都毋會。 往擺𠊎咩毋會愛講恁樣个東西。 啊，就連了个樣29笑，搞个樣了个樣。 啊，毋會講愛來个樣東西又愛錢啊，个無个病啊咧。哎呀，你去病你講毋會，係佢無病是毋會哦，係佢無，毋會哦，佢病就係你毋會。 係咪啊？ 毋會，但係無病更加用个菜，用个pada gerang人啊，你自家做事咧，你自家慢慢啊，自家咩毋會奇怪哦，佢會帶自家老，帶自家老。 哦。 有愛錢自家做事都毋會添加東西話，就你去病，自家毋會行下行个樣啊。 哎，𠊎話對樣个，所以像樣，所以是樣个，毋曉，無想个去，毋想个去呢。𠊎剛剛老弟啊，一三百一隻哇，該順德妹哇，在巴德講啊，真細不挺好啊，佢就不認識的哇。 係講往擺你若，往擺你若怪樣个，該你家裡咯，若怪吂知道你還人有聰明無，嘛笑你多事咯。 哦，是啊，是啊，是啊，往擺个時間咧，慢慢毋係少啊，還係好。那麼聽到一下時，那個又擺上來，你知道那一下時，又擺上來，你知道那買雞吧？ 哎，𠊎沒有啊，𠊎啥沒有。 你講電腦四啊加，往擺个四啊加，你買在音箱啊。 佢你買啊，佢過樣了啊，往擺人咪啲人搖頭啊，搖頭都會來个啊。 毋係多少个，哎，過年搖年，這都係掉鬼了，這種車車來啊， 搖頭會來个啊，往擺自家个殺人車坐到个搖頭會來，按樣程度啊。 你个電子股，電子股夢想啊，想个夠嚟啊，還無錢。 該往擺聽佢兜後生子係咪？哎，蠻多咯，不管錢多啦，搖頭地方錢多，佢兜錢強都錢出啦。 往擺自家為人家世界呢，用个大家辦得个，我在沒有，半夜佢為為好我按天氣啊，佢無啊。 有問， 用半個月送啊，用毋係講好細人都用个那天氣啊。 Mungkin kakak佢用个咯，有用咯，有行咯。 係嘛？ 哦，你有个幫，你有个幫不用个人有用啊，佢啊？ 啊，都自家都人个東西啊，該頭家該，一儕一隻見到，也不頭佢都做老鼠啊，佢門打開來的嘛，你看這樣哦。乜嘢？不頭做你細，佢都10點鐘，那時間啊，那自家都做老鼠啊，該老鼠過來過去啊。 幾多歲？幾多歲？你幾多歲？Waktu itu幾多歲？ Waktu itu𠊎知道𠊎 sekitar 有21同22樣下肩膀。 Berarti你有淡水，像𠊎樣，毋敢講無淡水，像你妹仔無淡水。 該頭講該21歲下，該自家聽該阿祖，該阿祖該開講白，自家𠊎做蠻多啦，做3年𠊎做蠻多啦。 人咩毋敢，該往擺咩樣啊，𠊎毋敢，該自家無樣淡水啊。 Tapi𠊎做蠻多時間係，𠊎發誓，但係水好好，頭家ATM啊，也𠊎拿下去無，相信，相信，相信。 哎。 ATM啊，每隻禮拜咧，該ATM交付分𠊎拿對鐳啊，一下對鐳咧，50條、60條發个工人啊。 該你敢好相信啊？你个未相信，你个未分你咯。 Tapi往擺咧，𠊎毋係講愛對人啊，你最強勢个買煙了，你該算到清清楚楚分你喎。啊，對。 中七个人敢毋通，毋會白到鐳。Sebab人這，人這係講白到了佢無，你敢啊，你敢毋會白到，係你白到，都毋會對啊。你敢啊，第一你毋會煙毒，係啊，毋會食，毋會煙食藥，食鴉片，毋會煙吊過你个咧，會得个你毋會過鐳人啊，你樣般會做賊啊，樣般會偷啊。 你該頭家啲啊，自家个鐳這个放大啊，自家做事貢獻大个狀態个。 毋會苦鐳，毋會苦鐳个人咧。 你該頭家做，好啦。Oh, kamu cakap dia tahu kah? Kok kenapa bisa langsung ngomong kayak gitu? Aku pun tidak tahu, ah. Dia, saya dia suruh kamu, suruh itu, ini, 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 itu bos tuh, suruh kamu, kalau saya tak message dia, macam mana saya langsung cakap sama, eh, dia mau cakap, cakap, kan? Kamu lagi macam mana? Kamu tuh sering sama cakap, cakap, anak saya depan tengok dengar. Jadi dia tahu. Sampai tidak tahu, aduh, aku pun bahaya juga. Itu dulu siapa yang cakap dulu? Kamu kan sendiri yang cakap lah, bukan cerita lah. Kamu kerja macam itu hari ya, dia semua, mami kau gaduh semua itu uncle. Aduh, si anak tu tengok saya, saya tidak cerita saya punya anak hal. 1 tahun dia risau saya sudah hati, susah hati dengan. Dia 1 tahun baru jumpa saya satu kali, dua kali saja. Tadi dia punya muka langsung ubah kah? Aku tengok. Memanglah. Dia ingat saya bahagia sini, bah. Dia mana tahu saya kena pukul, kena apa sini, gaduh kah, uncle bagus kah, baru first time jumpa uncle, tahu tak? Kita pernah jumpa uncle, kamu terus langsung campur hal itu. Aduh. Tadi dia punya muka langsung aku tengok langsung ubah. Memanglah saya mamak dia, bah. Mana tahu anak saya, mana anak saya mau saya kena pukul, kena orang pukul. Nanti dia pikir itu uncle jahat macam itu, bah. Tidak boleh kamu cakap terus. Aku sendiri pun mamak tidak. Laki lagi. Ya, anak lakinya tahu aku tu. Yang mana mau saya mamak dia kena pukul, pikir kau. Dia memang Kawan, hai, saya kawan. Oh, 做麼个無？ 哦，無做麼个。 Oh, ya, 𠊎 matiin mic dulu ya. 好。 𠊎 matiin mic dulu, aku lagi ngomong. 你講好來先。喂。喂，跟你講啊，這人嘴白來就人嘴多啊，你聽，人嘴白來人嘴多，但人生窮嘴死哦。嘛，故所以想下這裡的了，做人莫人嘴白來，多數人嘴死。恁樣佢message喊你出啊？佢無message喊你出啊？了得啦，過下就過下。哈？該還有愛搞多啊？無啦，不得。我為誰在流浪？我為離開我的家鄉。遍地荊棘把我刺傷，需要你安慰，姑娘。為了什麼難以痛苦？為了什麼難以唇傷？滿海的心酸，我又能夠向誰講？啊，你就是我的希望，姑娘，美麗的姑娘。路漫漫，雲茫茫，只是離開我的家鄉。遍地荊棘把我刺傷，需要你安慰，姑娘。你大概唱歌無？怎樣呢？你聽唱歌無啊？ 等下來，𠊎來去發電來啊！啊，你聽動啊聲啊，𠊎來去發，毋好講𠊎頭家婆呀，OK？ 哦。 啊，該來你做你該唱个啊，𠊎講𠊎頭家婆來發電來。 啊，𠊎翻唱哦，𠊎電腦先。 OK，你講翻唱。OK，𠊎今時𠊎發電來，OK，OK。